สีขาวเปื้อจาวประชา ตลอดจ๋นคลื่นวิทยุต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เมตต๋าลิงก์สัญญาณในวันนี้ ก็วันนี้สถานีหลักของเฮาก็คือสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเตพ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดปากตางเจริญ ร่วมกับตางผู้อำนวยก๋านสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาว อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน สถานีวิทยุน่านฟ้าเรดิโอ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นพระพุทธศาสนาวัดฝายหิน และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง นี่เป๋นรายนามของสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ก็ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ทุกๆ สถานีเนาะ ตี้ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน ก็ปะกั๋นวันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ตะคืนได้ดำเนินรายก๋านวิทยุเถิงเตี้ยงคืน วันนี้ก็ เจ๊านี้ก็ได้มาปบมาปะกับทุกท่านเหมือนเดิม ก็ช่วงนี้ดูแลสุขภาพกั๋นตวยเนาะ เพราะว่าโรคโควิด ฮู้สึกว่าช่วงนี้พื้นที่ของเฮาจะเป๋นสีแดงกั๋นละ สีแดงจะเข้มขึ้นแล้วเนาะ โดยเฉพาะหลายอำเภอในจังหวัดเจียงใหม่เฮานี้ บ่ว่าจะเป๋นเกือบจะทุกอำเภอ มีนักพ่องน้อยพ่อง ตางสารภีเฮานี้ก็เป๋นพื้นที่ตี้เกือบจะเป๋นสีแดงเข้มละ แล้วก็หันข่าวก็น่าตกใจ๋ พันธุ์ใหม่มาแหมแล้ว พันธุ์ใหม่เข้ามาปะตี้เจียงใหม่เฮานี้ตวย ก็มันกลายพันธุ์ขึ้นเนาะ จาใดก็ขอหื้อได้ดูแล จะไปละไปป่อย หื้อ เปิ้นฮ้องว่าหยัง จะไปกาดตกกั๋นเต๊อะเนาะ จะไปกาดตก ก็หื้อดูแลสุขภาพร่างกาย เวลาไปหั้นไปนี่ก็ดูแลกั๋นไป เพราะว่าถ้าเฮาป่อยกาดตกมา ก็จะอันตราย บ่าเดี่ยวนี้แม้แต่กระทั่งพระเจ้าพระสงฆ์เฮาก็เริ่มละ เริ่มบุกเข้าวัดแล้วเนาะ เริ่มบุกเข้ามาวัดละ ก็ดูแลกั๋นไป ในวันนี้ก็อนุโมทนา ขอบคุณทุกท่านตี้ได้ติดต๋ามรายก๋าน ขอตั๊กตายกั๋นตางหน้าจอก่อนเนาะ แล้วก็เดี๋ยวเฮาก็ก้อยไปปบไปปะกั๋นตางหน้าเครื่อง หรือว่าหน้าไมค์ ขออนุโมทนา หรือเจริญปอนต้อนฮับคุณโยมลักษณะ เกตดี สาธุเจ้า เจริญปอน เจริญปอน คุณโยมจรัญ สุธา จากดอยแต้นพระ เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สายามเจ๊า ต้านพระครูนักพัฒนาดีเด่น ตุ๊ลุงในวังเสียงทอง ดีใจ๋ได้ยินเสียงตุ๊ลุง ก็ขอเจริญปอนป้อเลี้ยงตวยเน่อ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาฟังอยู่เจ้า สาธุ โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอนยามเจ๊าเน่อแม่เน่อ กราบถวายก๋านต้อนฮับต้านเจ้าจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง แล้วก็คุณโยมเกษินีก็ได้เข้ามาถวายก๋านต้อนฮับต้านเจ้าจ๋ารย์พระครูสิริวชิโรภาส วัดสันป่าฝ้าย ป้อเลี้ยงจากเมืองละปูน เข้ามาฟัง สาธุครับ ตุ๊ลุงในวัง รวยตึงวัน ขอสักล้าน ได้ก่อครับ ล้านนี้เน่อ ล้านมงมง โอ้ กราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูวรธรรมนาถ วัดหนองเหง โอ้ หลวงป้อเปิ้นตื่นเจ๊า รายก๋านเปิ้นมีก่อนตุ๊ลุง เข้ามากราบ เข้ามาติดต๋ามรายก๋านวันนี้ตวย กราบถวายก๋านต้อนฮับนะครับเน่อ หลวงป้อบอกว่าฟังอยู่เหมือนเดียวกั๋นนะครับเน่อ เฮาก็ลักฟังเปิ้น เปิ้นก็ลักฟังเฮานะ เดี๋ยวอย่าไปเก็บกั๋นทำเน่อหลวงป้อเน่อ กั๋นทำตุ๊ลุงในวังนี่แปงนะ กฐินต้นเน่อ ก็ขอถวายก๋านต้อนฮับและต้อนฮับทุกท่านเน่อ เข้าสู่รายก๋านมรดกธรรมกำเมืองตวย ก็ตั๊กตายกั๋นไปปอควรแล้วเนาะ เวลาก็บ่หยุดยั้ง บ่ได้รอท่า เปื้อบ่หื้อเสียเวลา วันนี้เฮาลิงก์สัญญาณกั๋นไปหลายตี้ โดยเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เมตต๋าถวายเวลาหื้อกับตุ๊ลุงทุกวันปุ๊ด ก็มาดำเนินรายก๋านมาปบมาปะกับญาติโยมศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวถ้าไปตางใดเตื้อ ก็มาอู้มาจ๋ากั๋นต่อในต๊ายรายก๋าน วันนี้ก็จะได้เอาธรรมเตสนาปื๊นเมืองเหนือ จะเข้าสู่หน้าหนาวละ เมฆฟ้าหมอกเหมยลงมาละ ตกกระทบหลังคา ปกปกปักปัก ฮะ ฟังเฮาว่าฝนตก เออ บ่ใจ้ เป๋นเหมย น้ำฟ้าน้ำเหมยตกพ่องละ เป๋นหมอกเป๋นเหมย วันนี้ก็เลยเอาธรรมเตสนาเรื่องหมอกมุงเมือง หลวงพ่อมันจะมุงหมอกใด จะมุงหนามุงน้อย จะเย็นก็ว่าจะฮ้อนหมอกนี้ ก็นิมนต์และเจิญทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนา อันนี้จะมีเฉพาะวันปุ๊ดเน่อ เรื่องนี้นะ ปกติถ้าเป๋นวันธรรมดาก็จะเป๋นแมวโขนคำ ถ้าเป๋นวันปุ๊ดก็ต้องเปลี่ยนเรื่อง มาเตสน์เตสนา ก็เดี๋ยววันเสาร์วันติ๊ดก็อาจจะเปลี่ยน เปิ้นฮ้องว่าหยัง เปลี่ยนรายก๋าน สลับไปเป๋นอย่างอื่นพ่อง แต่ตุ๊ลุงนั้นนะ ดำเนินรายก๋าน อาจจะเป๋นเพลง ก็จะเป๋นอะหยังก็มาฟังกั๋นยามเจ๊า เพราะได้สอบถามญาติโยมละ เออ ดี เพราะว่าตุ๊ลุงรับผิดชอบทุกเจ๊า ทุกวัน เวลา 6 โมงเถิง 7 โมง เป๋นประจ๋ำ ก็เลยว่ากั๋วศรัทธาจะเบื่อ เปิดเพลงหื้อฟังตะกี้ โยมแม่ศรีนวล เปิ้นบอกใค่ฟังเพลงเด็กท้องนา ฮะ ก็เปิดหื้อแล้วเน่อ เด็กท้องนาแลกกฐินตะวา เปิ้นมาฮอม เอา นิมนต์และเจิญทุกท่าน ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวเฮาก้อยมาอู้มาเอ่ยกั๋นต่อเน่อ ไปฟังหมุนไปตี้ไหน ฟังตุ๊ลุงไปตวย เยียะก๋านไปตวยก็ได้ นึ่งข้าวเป่าไฟ กวาดขี้เงี่ยขี้โก๋ง ซักผ้าซักครัวไปตวย ฟังไปตวย ไม่เป็นไร รายก๋านตุ๊ลุงสบายสบายยามเจ๊า เจิญฟังธรรมกั๋น ณ โอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อริยสัจจัง จาติปิ ทุกขา มรณัมปิ ทุกขันติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันตั้งนาอยู่ดาฟัง พุทธวจนัง จุ่งตั้งใจ๋ฟังกำสอนหื้อแจ้งถี่ เปื้อหื้อเป๋นตี้สอนใจ๋ จุ่งตั้งโสตะในวิธีสอดส่อง อย่าได้น้าวหนองก๋านงาน หื้อเหมือนดังอาหาร ก๋านงาน หื้อเหมือนดังหาอาหารมาใส่ไว้ในใจ๋ตั๋วเก่า อันอาหารตางก๋านนั้นเล่าก็ได้เซาะมาเมิน ก๋านจักหื้อจ๋ำเริญศีลธรรมพระเจ้าก็มีเวลาน้อย แต่เล่าอย่าหื้อได้เปล่าเสียสูญ ก๋านกระตำบุญมันมีเวลาน้อย ใจ๋จ่องหอยไปตางบาปหลวงหลาย หื้อกำหนดหมายแจ้งถี่ อันโลกนี้บ่เป๋นสัจจัง ต๋ามดั่งพระพุทธังกล่าวไว้ว่า โลกลุ่มไตมีตุ๊กข์นักหนา เป๋นตุ๊กข์โดยชราเฒ่าแก่ เป๋นตุ๊กข์เมื่อพยาธิแผ่เบียดตน ตุ๊กข์เวียนวนก็มาต๋าย ต๋ายเกิดเกิด บ่เป๋นตี้ประเสริฐสักประก๋าน เต้าว่ามีแต่พระนิพพานส่องแจ้ง ต๋ามดั่งพระแสงเตสนา ดั่งจักกิตนาไปปายหน้านี้แลนา ปะโห ทุกขา อะยัง กาโย อันว่าความตุ๊กข์ตังหลายในโลกแสนตุ๊กข์โศกเวทนา ก็เปื้อกิเลสตัณหา ตั๋วอวิชชาปาหื้อเกิด เป๋นตี้ก๋ำเนิดแก่ตุ๊กข์ตังหลาย มีมากมายหลายหมู่ ตัณหานั้นมีอยู่สามประก๋าน คือกามตัณหา ความปรารถนาใคร่ได้ หุ้มเอาใจ๋ใฝ่ตางดีงาม ตัณหาตั๋วนี้ติดต๋ามบ่หยุดหย่อน บ่ฮู้ผ่อนวันยาม ติดโดยรูปนามและปัญจขันธ์ห้า ลวดมาเป๋นข้าแห่งตัณหา ถมแน่นหนาโดยกิเลส บ่มีเขตบางเบา เกิดความมัวเมาแสนส่ำฮ้อนฮ้ายพร่ำนานา ตัณหาปาหื้อกายลำบาก ตุ๊กข์เลี้ยงปะคอและปาก ตุ๊กข์ยากเลี้ยงลูกเต้าและเมียตน ตุ๊กข์เววนเมื่อกั๋นอยาก กั๋นว่าทรัพย์สิ่งของมีมาก ก็หากมาเป๋นตุ๊กข์ได้อยู่ฮักษา ตุ๊กข์ด้วยก๋านงานนานา บ่มีหว่างมีจ้อง ก็เพราะตัณหาหน่องปาไป อันว่าตุ๊กข์ปายในและปายนอก ฮ้อนฮ้ายปอกก๋ายา ตุ๊กข์เมื่อยามชราแก่เฒ่า ลูกนางเต้า อิดอ่อนโรยแรง ตุ๊กข์ด้วยพยาธิเฟื่อแฝงเมื่อยไข้ พยาธิบ่ร้ายมีหลวงหลาย มรณัมปิ ทุกขัง วิญญาณัง ตุ๊กข์เมื่อวิญญาณได้พลัดพราก ลูกหลานมากตังเข้าของ แม้นจักเอาเงินทองมากองแลกไถ่ มันก็บ่ได้จักคืนมา ก็ย้อนรูปก๋ายาอยู่บ่ได้ ตกอยู่ต่ำใต้ อนิจจังแลนา ภวตัณหาตั๋วถ้วนสองนี้นาแถมเล่า ตุ๊กข์ไม่เอาไปไหน โดยมีใจ๋อาลัยติดข้องในภวะห้องเขตสงสาร บ่ผันเอานิพพานหวังรอด ดับตุ๊กข์ตอดกังวลใคร่ ยังใคร่ต๋ายมาเกิดเป๋นเมืองคนลุ่มใต้ อันเต๋มไปด้วยความตุ๊กข์ยากไร้ บ่เป๋นแก่นสาร ลางพ่องกระตำบุญหื้อตาน ก็ยังว่าบนบานหวังรอด จั๊นฟ้ายอดไปบน ผาถนาเป๋นเตวบุตรเตวดาต๋นวิเศษ ก็ยังบ่เสี้ยงเขตแห่งตัณหา เถิงเสี้ยงก๋ำหนดมาเติงไขว้ กลับเปตได้มาเป๋นคน ก็เป๋นตุ๊กข์เววนต๋ายกับต๋ายกับเกิด ลางคาบก็ได้เกิดเป๋นสัตว์ติรัจฉาน มีตุ๊กข์หาประมาณบ่ได้ อยู่ในโลกใต้เววน หื้อผันเอาเมืองบนจั๊นฟ้า ดับตุ๊กข์ตอด คือเนรปานเต๊อะนา วิภวตัณหาถ้วนสามแถมเล่า เป๋นตัณหาเอาหมกไหม้ หื้อตี้ใคร่เป๋นตั๋วของตั๋วเก่า บ่หื้อกลับกลายใจ๋มุ่งหมายมั่นเตี้ยง มันจั้งบิดเบี้ยวเบี่ยงต๋ามโลกธรรม ตังแปดอารมณ์แขวดเป๋นอิฏฐาและอนิฏฐารมณ์ ตุ๊กข์ถั่งถมเมื่ออารมณ์อันบ่ดีมาถูกต้องใจ๋จ่องก้องยินดี แต่โลกีโลกเฮานี้เข้าใจ๋ว่าความสุขมีเต้านี้ ก็เปื้ออวิชชาปกงำ สุตาธัมมัง ปัญญาบ่หันดวงธรรมอันประเสริฐลางเตื้อนั้นนา ตุ๊กข์น้อย ตุ๊กข์น้อย เกิดมาก็ว่าตุ๊กข์แน่นหนา ซ้ำมาเป๋นจ๋มเป๋นว่า ต๋ายเสียดีกว่า ตี้แต๊โลกหน้าก็หากยังมี มาเข้าใจ๋ว่าต๋ายเป๋นผี ดับวอดม้วยเมี้ยนจอด บ่กลับเกิดปายลูน มาเข้าใจ๋ว่าโลกสาบสูญเสียเปล่า วิภวตัณหานี้เล่า บ่ผิดแบบเบา อุจเฉกทิฏฐิโก ตัณหาปะโลหื้อเกิดเป๋นตุ๊กข์เดือดตังมวลแลนา เมื่อได้ตั๋วตัณหาและอวิชชาบ่กล้ากลาด บ่ป๊นจากบ่วงบาทแห่งโอฆวัฏสงสาร บ่หันตางนิพพานโดยง่าย ย่อมเวียนเกิดเวียนต๋าย สัปปุริสาตังหลายเหย อย่าได้ละเลยประมาท จุ่งปากั๋นหาโอกาสบำเพ็งบุญ อันจักเป๋นกุณไปไปหน้า หื้อตั้งอยู่ในศีลห้าศีลแปดประก๋าน บริจาคตานไปอย่าได้ขาด ก็จักได้ป๊นจากบ่วงบาทแห่งพญามาร อันว่าตุ๊กข์ในสงสารหาประมาณอ่านนับบ่ได้ ตุ๊กข์เลี้ยงคอเลี้ยงไส้จุวันยาม ตุ๊กข์ตวยต๋ามสร้างก่อ มาเลี้ยงหล่อรูปขันธ์ มาดะมาเตียมตันขันธ์ตังห้า บ่ฮู้เป่งหน้ากาไก่ ลางเตื้อก็มาตุ๊กข์ใจ๋ โดยเมียและลูกเต้า สุขตุ๊กข์เล่าอยู่ตวยกั๋น สมบัติบ่เต้าบ่ตันหวิดขาด ซ้ำมาทะลงพยาธิเบียนต๋น ตุ๊กเวบนกับโดยลูกหลานต้านเต้า บ่อยู่ต๋ามแบบเบาตี้สั่งสอนมา เป๋นคนอันตะปาลาเก่งกล้า จ้างมาขายนาปี้น้องหมู่วงศา ลางเตื้อก็เป๋นตุ๊กขาบาปกรรมมาจ่องเวรน้าวหนอง เกาะกุมฝูงเจ้าจุมปี้น้อง มาบ่ตัดลุ่งปองสูงปองเติงหา ก็ย้อนสัมปัตตาของนานาอันตกมาจากป้อแม่ มาตี๋แผ่แบ่งปันกั๋น ลางคนก็มาหันแต่ได้ ลางคนก็จ้างใจ๊สืบไปนาน มันเป๋นของสถานกับโลก บ่ควรเอามา เป๋นเครื่องโศกเศร้าโศกผูกเวรกรรม เสียเงินเสียคำ มันกระตำก็หิ มันกระตำก็หิหาได้ เสียน้ำอกน้ำใจ๋ มันหาบ่ได้ง่ายคืนมา เป๋นตุ๊กขเวทนา ปูนดีโศกาโศกเศร้า เลี้ยงลูกเลี้ยงเต้าแล้ว ป้อยบ่เป๋นกุณ ใจ๋ทารุณกระหยาบ บ่อยู่ต๋ามสุภาพแห่งความดี มาเป๋นกาลี ว่ายากสอนยาก บ่กึ๊ดเถิงป้อแม่ทรงลำบาก ได้หล่อเลี้ยงหากมานาน ตั้งแต่ปาต๊องมารถนอมกล่อมเกลี้ยง ได้หล่อเลี้ยงปั๋นกิ๋นนม ป้อแม่ได้เจยจม เมื่อมีลูกน้อยใจ๋จ่องหอยเกาะหวาน ตุ๊กเต้าร้อยเต้าปัน แม่อดสาอยากกลั้น อันนี้ก็นับว่าเป๋นวิบากกรรมเวร ต๋ามกฎเกณฑ์ในโลกก็คือตุ๊กข์โศกในสงสาร ตุ๊กข์เมื่อประมาณ ตุ๊กข์เมื่อก๋านมาเกิด ตุ๊กข์อันแสนล้ำเลิศ เมื่อเลี้ยงลูกน้อยบ่ฮู้กำคน ปอจักด่าทะลงต๋นอยู่บ่ได้ เมื่อยามลูกเจ็บป่วยไข้พยาธิเวียนขวี ป้อแม่บ่ได้หลับนอนดี เป๋นห่วงอาลัย กั๋วมัดเมนมาไต่ และไห้มาต๋อม แม่ก็ถนอมบ่ขาด บ่ได้เว้นจากเสียสักวันยามแลนา มาเป๋นตุ๊กข์ได้ปาก ตุ๊กข์ได้จ๋า เมื่อลูกใหญ่อายุใฝ่เปิงเปล่า พงเป๋นสาวขึ้นหนุ่ม อยู่ในวัยจุ้มปูนแยง หวังจักได้กิ๋นแฮง เมื่อลูกใหญ่ป้อยบ่สมดังกำใฝ่ปรารถนา ก็ซ้ำมาเป๋นผียักษ์มาร มาค้ำเข้าของเงินคำคานป้อแม่ กิ๋นแล้วแอ่วแว่บ่เอาก๋าน เยียะมาสวกกล้าหาญจักฟันฆ่า อันนี้ก็มาเป๋นเหตุหื้อเปิดหน้ายินละอาย มีลูกป้อใจ๋ก็เปิ้งบ่ได้ บ่ได้เปิ้งปิง มีลูกแม่ญิงก็มาเหลือสอนเหลือสั่ง ซ้ำเป๋นตุ๊กข์ถังมารอม มีตุ๊กข์มาต๋อม เมื่อแก่เฒ่า หวังเปิ้งลูกเต้าเด็กขา ก็ซ้ำมาได้กิ๋นข้าวกับน้ำต๋า เป๋นตุ๊กข์แน่นหนามาเต็งหนีบ ก็กาบเก๊นกีบจุวันยาม มาไล่ติดต๋ามตวยไต่ มาไล่หื้อเฒ่า มาไล่หื้อเข้าหื้อต๋าย เป๋นตุ๊กข์โดยก๊าขาย บางเตื้อกำไรบ่ดี ปู๊ดขาด ลางเตื้อก็มาถูกลู่ญาติโจ๋รร้ายราชจิ่งเอา ถูกหย่องเบากลางคืนค่อนแจ้ง เปื้อนมาแกล้งหื้อเสียเข้าของ คนตริป๋องลวงไล่เอาของไปขายแล้วบ่ได้ปิ๊กปอกแตนตื่น ลางเตื้อมายืมของไปใจ๊ คนถอยไร้ซ้ำเอาไปกิ๋น มาเป๋นตุ๊กข์มาวินปั่นบา ตุ๊กข์เป๋นขี้ข้าก็ย้อนตัณหานี้แหละนา สังสาโร อันว่าสงสารเลย มันบ่เกยเป๋นแก่นแก้ว บ่หื้อแล้วดังใจ๋จงควรดี ปงใจ๋ตอดเอาตั๋วเข้าจุจอดนิพพานเต๊อะนา ลางคนมีผญาตัน มีปัญญาอันใบ้บอด เขาว่าความสุขยอดคือเมืองคน ปาเอาต๋นจ๋มอยู่ในกิเลส บ่ได้สังเกตเถิงปาปธรรม มาตกถล่ำต่ำจ๊า มาเป๋นขี้ข้าแห่งความม่วนงาน เมาอยู่กับก๋านพนันขันต่อ จ๋นไก่ลอกัดป๋ากิ๋นเงิน ทะลาเต้าใดก็ได้ เอาตังพายไม้พายตอง ต่อเล่นต่อลองไฮโลบะแก้ว มากิ๋นกิ๋นแอ่วแอ่ว บ่ฮู้คืนวัน ย้อนว่าหันแต่ม่วนงานจุจอบ บ่ได้กึ๊ดรอดลูกเต้า เมื่อแลเมียต๋นเอาใจ๋เมาวนตั๋วเก่า ฮ้อนไห้เล่าเถิงบ้านแดงแดนจอง ทรัพย์สิ่งของและเงินทองก็บ่ได้ปองเหลือไว้ เอาไปจ๋ำนำฝากไว้ ก็ซ้ำมากลายเป๋นดอกไม้ดอกเบี้ยบานงาม เจ้าของติดต๋ามตวยไต่ จัดอ่านไล่ดอกไม้บานถมทอง ก่อกองเต๋มเก๊า ไล่หื้อเจ้ามณีสั่งมา ตุ๊กข์ขี่เหลือขนาด เป๋นตุ๊กข์โดยหนี้เปาะปอก อันนี้เป๋นตุ๊กข์ในคอกสงสาร บ่ควรหื้อปบปานปะใส่ จุ่งหลีกได้แสนว่า ในยะนึ่งนาแถมเล่า ตุ๊กข์ไม่เอาเกาะกุม ก็ย้อนหมู่เจ้าจุมปากว่า แอ่วเล่นล่ากวนเก่า กิ๋นสุรายาเมาตังฝิ่น กิ๋นตังเฮโรอีน ถอนหญ้ากิ๋นไปแล้ว หากบอดเป๋นคนไปนานค่ำ สงสารตั๋วเก่าเผาไม่เอาโรยแรง หื้อตับแข็งวิปลาส เพราะเข้าอำนาจแห่งอวิชชา หันมรรคาตางผิดเป๋นจอบ บ่ประกอบก๋านงาน แอ่วลักผ่านเยาะหย่อง เกาะน้าวหนองกิ๋นแห้ง มาเป๋นตี้ระแวงจาวบ้าน อันนี้เป๋นตุ๊กข์ต้านดีกลัว ก็เปื้อถล่ำตั๋วเข้าสู่กรรมวิบาก ย้อนหมู่มากลากไป อุปมาดังตกแดนไก๋ ด้าวขอกควรรีบปาตั๋วออกผะเน เพราะมีคุกคอกเป๋นตี้หวัง ถูกกุมขังกามัดแข้ง บ่ก็เพราะวิบากแสงอาวรณ์ จักถอดถอนโดยยาก มันก็ว่าตางนี้หากสุขใจ๋ จักอุปไมยก็เหมือนตั๋วนอนซ่อนบ่อนขี้ ว่าตัดตี้นี้เป๋นสวรรค์ เป๋นตี้สุขสันต์แห่งมันดี ตี้แต๊ตกอเวจี จ๋มกว่าวิบากลามาถม บ่ได้เจยจมในโลก เป๋นตุ๊กข์โศกยาวจีวังแลนา นิรันตราตุ๊กขัง ก็ยังบ่สุดเสี้ยงเขต ต๋ามดังพระเตสน์ไขขีญา ว่ามีมูลมาจากตัณหา ตุ๊กข์ด้วยก๋านอยู่ คาวาอยู่กับเมียลูกต๋า ตุ๊กข์ทรัพย์สิ่งของยังบ่ตูนเต๊า เซาะหาเจ๊ากิ๋นแลง ก๋ำลังบ่แข็งอิดอ่อน ปอบ่ได้หยุดได้หย่อน ก็ยังบ่ห่อนมีเงิน ตุ๊กข์หกเหินขึ้นล่อง ก๊าขายต้องเมาเวียน ก็ย้อนด้วยก๋านกิ๋นเลี้ยงใส่ ลางเตื้อก็ร้องไห้อยู่เดียวดาย ลางวันก็ได้ขาย ลางวันก็จ่อยตกต่ำก้อยแดนมือแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย หื้อจ๋ำจื้อไว้ อย่าได้ห่อนใบ้ไหล พะยา อย่าได้ประมาทลาสาเนินนา หื้อตกต่ำใต้ตัณหาบอดใบ้ จ้างหื้อวำวาย ลางคนก็ปอฉิบหายงัวควาย บ่เหลือบ่ค้าง ไฮ่นาแดน ไฮ่นาเต แตกม้างเปปัง ย้อนตุ๊กขังใคร่มีใคร่ได้ มาใส่เลขเบอร์ใบ้และหวย เปื้อใคร่หื้อร่ำรวยเมื่อเฒ่า อันนี้ก็นับเข้าโลภะมัจเฉรธรรม ตัณหานำปาโลก หวังแข่งโจคเมาวิน ลางวันบ่นากิ๋นเลี้ยงใส่ ขอมีไว้หื้อมันรวย สัมมาเส้งซวยแต่เล่า ป้อยมาปาของเก่า จ๋มจ่อยวอย จ๋มตังลอยตั๋วกั๋นบ่อนบั่นเสียง หมดเลี้ยนเกลี้ยง ย้อนใคร่เป๋นเศรษฐี ปัญญาปารมีบ่แก่กล้า ก็ใคร่มามืนต๋าส่องฟ้า แข่งต๋า ก็ใคร่มามืนต๋าส่องฟ้า แข่งตะวัน วาสนาบ่เติงตัน ฟันฟั่งล่วง ป้อยมาตกบาดบ่วงตุ๊กโข ลางพ่องเกิดปาโลมาดไหม้ หันเปิ้นมีตั๋วใคร่มีใคร่ได้ ยังสิ่งของใจ๊นานา บ่มีเงินทะลาไป เอามาไว้ก่อน แล้วก้อยผ่อนเป๋นคราว ก็เป๋นตุ๊กข์เปิงเปล่า เน้งหนีบเหมือนปูกีบข้างหนังแอว ตุ๊กข์เป๋นแถวสืบสร้าง เหมือนกำมาก่อสร้างนี้ไว้กับหอเฮือน เถิงก๋ำหนดเดือนมาไขว้ เจ้าหนี้ก็มาถามไถ่ทวงเงิน หวังความเจริญเอาหน้า ซ้ำมาตกต่ำจ๊า มาเป๋นข้าแห่งตัณหานั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง หมอกมุงเมืองผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้นำเอาธรรมเตสนา วรรณกรรมปื๊นบ้านล้านนา แต่งแต้มโดยหลวงป้อต้านพระครูโอภาสคณาภิบาล ซึ่งเป๋นปราชญ์ล้านนาแถมต้านนึ่ง ตี้ต้านเจ้าได้ลิขิตแต่งแต้มพระธรรมเตสนาดวงจื้อว่าหมอกมุงเมือง อย่างตี้ตุ๊ลุงได้เกริ่นนำแต่ต้น จะเข้าหน้าหนาว ตื่นเจ๊ามามันจะมีหมอกมีเหมยกุ้ม หมอกเหมยนั้น สร้างความชุ่มฉ่ำจุ่มเย็นต๋ามธรรมชาติ แต่หมอกตี้มุงเมือง หมอกตี้เตสน์ในธรรมนี้ เป๋นหมอกแห่งกิเลสตัณหา ตี้มันคลาคล่ำครอบคลุมตึงวันตึงวันนี้ ยิ่งศรัทธา ยิ่งบ้านเมืองเฮาอยู่อย่างนี้ สิ่งเหล่านี้ก็ยิ่งพอกพูนขึ้น เดือดร้อนกั๋นไปทุกหย่อมทุกหญ้า ก็เพราะหมอกตั๋วนี้ก็คือกิเลส ความโลภ ความโขด ความหลง ตี้ฝังอยู่ในจิตในใจ๋ ซึ่งเปรียบเทียบดังตี้ตุ๊ลุงได้บอกไป สมัยเมื่อก่อนย้อนไป 20-30 ปี๋ ในยุคนั้น ก๋านคมนาคมสัญจรต่างๆ ยังบ่สะดวกสบายเหมือนอย่างบ่าเดี่ยว สิ่งอำนวยความสะดวกก็บ่มี โทรศัพท์ก็บ่มี ทีวีก็เป๋นขาวดำ แต่ย้อนไปในด้านจิตใจ๋ในช่วงสมัยนั้น จิตใจ๋เปิ้นเต็มเปี่ยม สว่างไสว ไร้หมอกควัน มีก๋านโอบอ้อมอารี จ้วยเหลือสงเคราะห์อนุเคราะห์กั๋นไป แต่มาหลังๆ นี้ความเจริญรุ่งเรืองเข้ามา มีรถ มีราง มีเครื่องบิน มีสื่อต่างๆ มีเครื่องใจ๊ไม้สอยอำนวยความสะดวก ยิ่งนักทวีขึ้น ตัณหากิเลสต่างๆ ก็เริ่มพอกพูนตวยเป๋นเงาต๋ามตั๋ว จากตี้บ่มีก็ใค่มี จากตี้บ่ได้ก็ใค่ได้ เมื่อมีกิเลสตัณหาเข้ามา ก็จะต้องขวนขวายหาหื้อได้ บ่ได้โดยเล่ห์ก็เอาโดยมนต์ โดยกล โดยคาถา ปี้กั๋นน้องกั๋น จากเมื่อก่อนตี้เฮาจะสังเกต ปี้มีความฮักน้อง น้องก็มีความเคารพนับถือในตั๋วปี้ จ้วยเหลือสงเคราะห์อนุเคราะห์กั๋นไป แต่มาปัจจุบันนี้ไซร้ สิ่งเหล่านี้มันลายหายไป เพราะอวิชชา คือความบ่ฮู้เข้าครอบงำ หรือบางเตื้อก็ฮู้ แต่บ่ปฏิบัติ ฟังธรรมะ ฟังครูบาอาจ๋ารย์เปิ้นแนะนำพร่ำสอน แต่เฮาเข้าหูซ้ายออกหูขวา เฮาบ่เอามาปฏิบัติ เลยทำหื้อกิเลสตัณหาต่างๆ มันพอกพูนนักขึ้นนักขึ้น ดังนั้น ฝากฝังกับญาติโยมตังหลายเน่อ ขจัดปัดเป่าสิ่งนี้ออกไปเหียพ่อง เอาหยังมาล้างตุ๊ลุง ก็เอาศีลเอาธรรม โดยก๋านมีตานศีล เจริญเมตตาภาวนา ปลดป่อยละผะวางเหียพ่อง กึ๊ดเหียว่า สิ่งเหล่านี้มันบ่ใจ้ของใผ บ่ใจ้ของเฮา มันอยู่บนโลกมนุษย์เนี่ย เฮายังบ่เกิดเตื้อมันก็มี แต๊บ่ตุ๊ลุง แต๊บ่แต๊ก็ลองผ่อกะ ทรัพย์สินสลิ่งคารบนโลกเนี่ย ยกตั๋วอย่าง อย่างไฮ่นาป่าตาง เฮายังบ่เกิดเตื้อ มันก็มีโล มีกับใผก็มีกับป้ออุ๊ยแม่หม่อน สืบ สืบ สืบมา มาเถิงเฮา บ่เมินเฮาก็จากไป มันก็สืบไป ถ้าเฮาบ่ขายนะ เถิงลูกเถิงหลานเฮาต่อไปแหม เฮาก็ต้องไป แล้วเฮาจะได้หยังไปตวยอะ ตี้เฮาโลภโมโทสันกั๋นตึงวัน เฮาก็บ่ได้ไปตวย ไปแต่ตั๋ว มาแต่ตั๋ว เพราะนั้นก็จะไปหื้อมันครอบงำนักล้ำไปเน่อ ดังนั้นฝากไว้ วันนี้เป๋นต๋อนแรกอยู่เน่อ หมอกมุงเมือง ก้อยติดต๋ามกั๋นไป มีตื้อมดตื้อมวลกั๋นอยู่สามผูกกั๋น เฉพาะวันพุธนะ เพราะเฮาลิงก์สัญญาณ อันนี้เป๋นธรรมฝากฝังญาติโยมในคลื่นเครือข่าย ทุกเครือข่ายในวันพุธเน่อ ก็ขอปลงวางไว้ ก็เดี๋ยวเฮาจะได้ตั๊กได้ตาย ได้อู้ได้จ๋ากั๋น ภาษาหน้าไมค์เนาะ ก็เจริญปอนต้อนรับ โอ้ วันนี้หลายท่านหลายคน ตุ๊ลุงก็เกือบจะลุกบ่ไหวเน่อ ตะคืนนี้จัดรายก๋านตางคลื่น 96 ตั้งแต่ 10 โมงเถิงเตี้ยงคืน กว่าจะจบ ก็จะได้จ๋ำวัดกับปู๊นน่ะ ปาเข้าไปตี๋ 1 ป๋าย เกือบตี๋ 2 ตี๋ 4 ป๋ายตื่นละ ก็ต้องลุกมา บ่ไหวก็ต้องเป๋นต้องไหว เพราะวันนี้เปิ้นลิงก์สัญญาณไปทั่ว มาปบมาปะกับสาธุชนญาติโยมตวย ก็ในต๋อนนี้ก็เจริญ ขอถวายก๋านต้อนรับต้านเจ้าพระครู หลวงป้อต้านพระครูวรนาถ พระครูวรธรรมนาถ ได้เข้ามาชมตวย แล้วก็มีโยม มีอะหยัง ต้านเจ้าธนัญชัยกะ ถ้าอ่านผิดก็สุมาอภัยเนาะ ถ้าจะแม่น ธนชัย หรือธนัญชัย อรุโณ ถ้าจ๋ำบ่ผิด ต้านเจ้าอยู่ลำเปิง เข้ามาชมตวย เจริญปอน คุณโยมสุภาพ ขันนา ไปลืมเน่อ วันตี้ 14 กฐินเนาะ มาร่วมบุญกุศลตวยกั๋นตวย เจริญปอนโยมปี้จงรัก มีงาน ใจ๋สถานเจดีย์เก้ายอด เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ โยมมัทนา อำพันธ์ หรือว่าปี้หมอ เข้ามา คุณโยมละอองแก้ว ชุ่มใจ น้อมกราบไหว้สาเจ้า เจริญปอนเนาะ เจริญปอนต้านนายกเจริญ คำยามา กราบไหว้สาต้านพระครู เจริญปอนยามเจ๊าเน่อ กราบไหว้สาต้านเจ้าสิทธิชัย อินทวรรณโณ ก่ำลังเข้ามาชมอยู่ ขอบพระคุณทุกเสียงทุกสายทุกท่านเน่อ ตี้ได้มาติดต๋ามฮับฟังรายก๋านมรดกธรรมกำเมือง กำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้ ใผจะอู้ ต้องหมั่นจ้วยกั๋นฮักษาไว้ตวย ตุ๊ลุงก็พยายามเตสน์เมืองนะ เป๋นธรรมตี้ถนัด เตสน์กำเมือง ฟังแล้วมันอิ่มใจ๋ ฟังแล้วมันแน่นใจ๋เนาะ กำเมืองอะ ฝากไว้ตวย ก่อนตี้จะตั๊กจะตายญาติโยมตางหน้าจอหน้าไมค์วันนี้ก็ขออนุโมทนาขอบคุณเน่อ กับญาติโยมศรัทธา อันดับแรกขออนุโมทนาเจ้าภาพเจ้ามูลศรัทธาตี้ได้มาปู๋จากโกมก็ดี หรืออยู่ตางบ้านปู๋จากโกม โกมนี่ก็คือโกมแขวนปู๋จาพุทธคุณ ธรรมคุณ สังฆคุณ ปู๋จาพระแก้วเจ้าตังสามประก๋าน ปู๋จาพระเกศแก้วจุลมณี เนื่องในโอกาสวันเดือนยี่เป็ง ของตุ๊ลุงนี้ปู๋จาครั้งเดียวได้หลายงานดังตี้ได้บอกไป ตั้งแต่เดือนยี่ไปเถิงเดือนสี่ ไปเถิงต้อนฮับปี๋ใหม่ปู๊น ปู๊นน่ะ เผลอๆ จะปี๋ใหม่เมืองปู๊นน่ะ ถ้ามันหมองปู๊น เถิงจะปลดจะเอาลง แขวนไว้หั้นน่ะ ปกเปล่าอินทร์พรหม แก่นละ 59 บาท ขอบคุณป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพ 108 แก่น โยมทักษพร วงศ์จันตา โยมชลินทิพย์ แสงสว่าง โยมแม่อุ๊ยน้อย วงศ์จันตา บ้านสันผีเสื้อ อันนี้คนละหนึ่งแก่น โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง สามแก่น แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ สามแก่น แม่ตา อุปนันท์ หนึ่งแก่น โยมอัตพล ก่องคำ หนึ่งแก่น แม่สุภา อุปนันท์ หนึ่งแก่น โยมมรุต รินทกะ หนึ่งแก่น โยมมโนช รินทกะ หนึ่งแก่น เด็กหญิงสัตพร รินทกะ หนึ่งแก่น แม่เรือนมูล ปิยะจันทร์ บ้านดอยซิว สามแก่น แม่อำภา เสวยราช สามแก่น โยมสุรินทร์ เสวยราช สองแก่น โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เก้าแก่น แม่อุ๊ยบุญยวง แม่ศรีนวล รัญจวน สามแก่น แม่ป้อหมอ วงศ์สว่าง แม่หมอพิมพันธ์ โยมกัลยา สมเนื้อ จ๋ำนวนเก้าแก่น ป้อเมฆ แม่มาลี พุงขาว แม่ออน สองแก่น โยมธนกิจ สุรินทร์ หนึ่งแก่น โยมนิวัฒน์ สุรินทร์ หนึ่งแก่น โยมรัตนา สุรินทร์ หนึ่งแก่น แม่คำอวน ทะกลกิจ สามแก่น แล้วก็ตะวานี้มีแม่ศรีนวล แม่ศรีนวล ต้าแม่อิ มาร่วมปู๋จาตวย หลายท่านตี้ไปปู๋จาปู๊น ตุ๊ลุงบ่ได้จดจื้อสักกำ ลืมไป ก็ขออนุโมทนาบุญเน่อ แล้วก็ในส่วนของงานบุญใหญ่บุญหลวง งานกฐินสามัคคี ตี้จะมีขึ้นในวันอาทิตย์ตี้ 14 ในวันอาทิตย์ตี้ 14 เดือนพฤศจิกายนเน่อ จะได้ทำบุญตอดกฐิน เปื้อตี้จะสมทบในก๋านก่อสร้างห้างแป๋งกุฏิสงฆ์โฮงหลวงของวัด ก็ขออนุโมทนาบุญขอบคุณเน่อ ญาติธรรมญาติโยมตี้ได้ฮ้อยได้หอมมา ขอบคุณกับโยมป้อทัดแม่บุญด่วน ทูลคำ ปากกองสารภี ร่วมโมทนาบุญ 200 บาท โยมสมควร ชัยวงศา กาแฟโบราณ 100 บาท ตุ๊ลุงแจ้ วัดป่างิ้ว ร่วมโมทนาบุญมา เต้าใดบ่ฮู้ มันอยู่ในซอง บ่ได้เปิดเตื้อ ไถ่หลายอยู่ หนาปึก ป้อศรีมูล แม่สม เลแรง โยมประสบโชค โยมคณาพร โยมวีรวัฒน์ ป๊อกคำ ร้านนาชากาแฟ หน้าศาลปกครอง ร่วมทำบุญกฐินมา 500 บาท โยมสังวาลย์ โยมนางสาวจุฑามาศ นะ เด็กชายศิรวิทย์ โยมสังวาลย์ จาคำ จุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา สันพเนตร ร่วมบริจาคทำบุญกฐิน 500 บาท คุณแม่จันทร์โสม จิโนตัน พร้อมครอบครัว สันทรายน้อย ร่วมบริจาคกฐิน 1,500 บาท บริจาคกัณฑ์ธรรมตุ๊ลุง 1,000 บาท เจริญปอน ขอบคุณโยมแม่คำมา ละออง บ้านสันพระเนตร ร่วมโมทนาบุญกฐิน 500 บาท ขอบคุณโยมลำจวน ละออง บ้านแม่ย้อย ร่วมโมทนาบุญกฐิน 300 บาท ขอบคุณอนุโมทนาบุญกับโยมป้อรัตน์ โยมแม่ศรีนวล ชัยทองคำ บ้านต้าใหม่อิ แต่ว่าได้มาร่วมปู๋จากรม แล้วก็ร่วมบุญกฐิน 500 บาท อนุโมทนาโยมพิทักษ์ โยมอำพันธ์ อุดมสุข พร้อมครอบครัวบ้านสันเหนือสันก๋ำแปง ร่วมโมทนาบุญกฐิน 300 บาท คุณโยมสมศักดิ์ คุณโยมนิตยา วงศ์เหมรัตน์ บ้านร่มเย็นเพรส ร่วมโมทนาบุญ 500 บาท โยมแม่เพ็ญศรี สิงหเนตร บ้านร่มเย็นเพรส ร่วมโมทนาบุญตอดกฐิน 600 บาท ปู๋จากรมเดี๋ยวนี้เป็งแหม 200 บาท ขอบคุณกับคุณโยมวสุพัฒน์ มอนแสง ร่วมบุญกฐิน 100 บาท ขอบคุณโยมป้อเพชร แม่กาบแก้ว คำเป็ง พร้อมครอบครัว ร่วมโมทนาบุญกฐิน 1,000 บาท คุณโยมบุญมี โยมวัลภา นรตะ แม่ตะไคร้ แม่ออน ร่วมบุญกฐิน 500 บาท คุณโยมแม่น้อย พันธุพิน โป่งน้ำฮ้อน เมืองฝาง ร่วมบุญกฐินโดย แล้วก็แม่ทองคำ ทิวงศ์คำ ร่วมบุญกฐิน 100 เดี๋ยวนี้เป็ง 100 อันนี้เป๋นรายนามของกฐิน แล้วก็ส่วนตี้ฮอมมาก่อน เดี๋ยวตุ๊ลุงจะประกาศวันต่อๆ ไปเนาะ ซึ่งกฐินปี๋นี้ก็ได้รับเมตตาจิตจากตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้ามูลศรัทธาเก๊า ร่วมกับตางป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง อาจ๋ารย์ถนอม ต้าน ผอ. ถนอม ครูจิตรา ท่าคำแปง แล้วก็ตางองค์การบริหารส่วนจังหวัดเจียงใหม่ โดยต้านนายกพิชัย เลิศพงศ์อดิศร ต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ ก็จะได้ร่วมกั๋นนำองค์กฐินตอดถวาย ในก๋านนี้เจริญปอนทุกท่านเนาะ วันอาทิตย์ตี้ 14 พฤศจิกายน เป๋นวันตอดถวาย ตะวาขออนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ปวารณาร่วมขอถวายเป๋นเจ้าภาพหอพระมหาอุปคุตเถระเจ้า ซึ่งหออุปคุตของวัดได้ชำรุดทรุดโทรมไป ก็ได้ไปติดต่อสอบถามช่างตี้บ้านสลาป้อม เปิ้นคิดราคา 70,000 บาท ป้อเลี้ยงก็เลยร่วมเป๋นเจ้าภาพ ป้อเลี้ยงบอกว่าเอามาเลย จะลวดถวายกฐินนี้แถม 100,000 บาท รวมแล้วกฐินนี้ป้อเลี้ยงถวาย 320,000 บาท ตึงก้าหออุปคุตใหม่นี้ ก็อนุโมทนาขอบพระคุณ ขอบุญฮักษา ขอบารมีพระมหาอุปคุตเจ้าปกปักฮักษา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวยเนาะ เอาละเนาะ เวลาก็ไปเรื่อยๆ ก็ได้อู้จ๋าปี้น้องศรัทธาหน้าไมค์ เอ้า ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเนาะ 081 783 6540 จะร่วมโมทนาบุญกฐินตวยปู๋จากรมก็ได้ ยามเจ๊าวันนี้เข้ามาเนาะ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ นมัสการตุ๊ลุงไรวาง ฟังอยู่เด้อ โอ้ วันนี้เตศน์เป๋นคติสอนใจ๋เด้อ เจ้า ฟังอยู่เจ้า โทรเป๋นก๋ำลังใจ๋เจ้า ฮักษาสุขภาพตวยเด้อ เป๋นห่วงนะเจ้า เจ้า ก๋ำลังได้รับ นมัสการค่ะ สาธุ อนุโมทนา อ้าว ไอ้เบี้ยวมาละ นึกว่าไปตางใดตางอื่นตางไก๋ ว่าจาใด ไหว้สาครับ ฟังอยู่ครับ ครับ ครับ อันเป๋นก๋ำลังใจ๋ ตะคืนก็ฟังเน่อ สาธุ อนุโมทนา ครับ ไหว้สาครับ เจริญปอน สาธุ ไอ้เบี้ยวมาละเน่อ ระวังป้อเลี้ยงไปเลี้ยงโดนแซงเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง วัดสิงห์ คลองสิงห์คำ แม่อุ๊ยอินอยู่แม่สาบฟังอยู่นะเจ้า หยังก่อ แม่อุ๊ยอินอยู่บ้านแม่สาบเหนือ ฟังท่านตุ๊ลุงอยู่นะเจ้า สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า จากแม่สาบเหนือเสมิง อ้าว เจริญปอน สายต่อไป ว้สาเจ้า ตุ๊ลุงเจ้า เจริญปอน จากเวียงป่าเป้า บ้านโป่งหนองนะเจ้า แม่นิดนะเจ้า เวียงป่าเป้า โอ้ อนุโมทนาเน่อ หนาวหรือยังตางเวียงป่าเป้า หนาว เริ่มหนาวแล้วเจ้า เออ สาธุ อนุโมทนา ฝนก็ตกแล้วเจ้า เจริญปอนเน่อ มีละ หายละ เปล่งละ เป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป ครับ ไหว้สาครับ ตะเจี้ยวของโลง ครับ ไหว้สาเน่อ โอ้ กู้กู้คน นักศีลนักบุญ เอฟซี ตี้ได้ร่วมทำบุญด้วยกั๋นเน่อ สาธุ ครับ บุญใหญ่บุญหลวงเน่อ เต้ากฐิน สาธุ มีไหนมีเตื้อง ไหว้สาครับ เจริญปอน บุญฮักษาเน่อ ป้อเลี้ยงเน่อ อยู่สุขสบาย ไหว้สาครับ สาธุ ก๋ำลังใจ๋ สาธุ สาธุ ครับ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ หื้อกำลังใจ๋ตึงวันตึงวัน ทั้งกำลังทรัพย์กำลังใจ๋ เอา เจริญปอนแม่ครู เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า วันนี้ลืมแม่ครูหอมแล้วนะเจ้า โอนแล้วนะเจ้า อะหยัง อ๋อ เออ สาธุ มีในไลน์ บ่ได้เอาออกมาเตื้อ เจ้า ลืมไป เจ้า สาธุนะเจ้า เออ เจริญปอน ขอบคุณเน่อ สาธุ เจ้า ต้องขอประทานอภัย เดี๋ยวจะโดนปรับ แม่ครูเปิ้นอันโอน เปิ้นบอกตะวาละ สาธุไปตะวาละ บ่ได้ถอดเอามาลงบัญชีเตื้อ ลืมไป ขอประทานอภัยนะ เดี๋ยวจะแก้ไขให้ ของแม่ครูตะวา เดี๋ยวก่อนเด้อ เซาะผ่อก่อน แม่ครูเหรียญทองจันทีตะวา เปิ้นร่วมเข้ามาแจ้งเข้ามาละ ตุ๊ลุงยังอ่านบ่อยู่ ตะคืนก็หันแวบๆ มากำ โทรหาอันตะคืนแวบเข้ามากำ เดี๋ยวก่อนเนาะ เบิดจะผ่อในไลน์เนาะ ของแม่ครู ในไลน์กับในเมสหมู่ตี้เปิ้นส่งมาตะวา ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ เวลาไปเรื่อยๆ ใก้จะหมดละ โทรเข้ามา 081-783-6540 เออ มาละ ขอบคุณกับแม่ครูเหรียญทองจันทีเน่อ ร่วมบุญกฐิน 1,000 บาท บุญโกมแหมห้าแก่น 300 บาท โยมป้ออรุณ แม่สุวรส ใจโต ร่วมทำบุญกฐิน 500 บาท แม่ยอดเรือนช่างขาย ร่วมทำบุญกฐิน 200 บาท รวมเป็นเงิน 20,000 เออ ไม่ใช่ 2,000 บาท โอนเข้ามาได้รับเรียบร้อยแล้ว ขอหื้อสุขภาพสมบูรณ์แข็งแรง เฮงๆ รวยๆ เน่อ เอาละเนาะ เวลาหมด หมดเวลา ล่วงเลยเวลาแล้วเนาะ ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ก็วันนี้ก็เดี๋ยวก็ 96 แหม ป้อครูบอกหื้อจัดรายการบ่ง่าย มันตอนหัวเน่อ ไหวก็จัด ไม่ไหวก็แล้วไป ภาระอื่นก็ยังมีอยู่ ก็จะต้องดำเนินการ วันนี้ก็ขอความสุข สวัสดี จุ่งบังเกิดมีแก่ทุกท่าน คิดเงินได้เงิน คิดทองได้ทอง สมปองปรารถนา อยู่ดีมีสุข เดินต้าเดินตางไปตางใดก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัย อย่าได้มาราวี อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พี่คอยนวลอยู่ในสวนลำไย คอยเสียจนกลุ้มใจ